আমার কুর্তা লাম্বা আছে, অউ তো শেষ। এখন কুর্তা লাম্বা অইতে অইতে দেখছো নি, এখানে অউ তল ঘুরিলা দেখা আছে। এখন অউ পরিমাণ কুর্তা লাম্বা জোর করছে, বাবায় তুমার মনে দেখা আছে, মুস্কুরি দেরায়। এখানে দিলায়। তে ইতা আরবর মাইনষে ফিন্দইন। ইনশাউল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব নুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আরবর মাইনষে ইলা লাম্বা লাম্বা কুর্তা ফিন্দইন অউ কারণে যে তারা কুনুখানো বইতা না, ইতারে কইন ফুরসানুল আরব, ঘুড়া রাখলাইন্তে ফিন্দইন। ইতারে সারা কিন্তু আমি সারারে ঘুড়া রাখরা কইয়ার না, কিন্তু কিতাবে কইছে অখান। মাত বুঝছো নি? ফুরসানুল আরব কিতাবে কইছে। আমি যত মাত কইমু, সারা সাব্যস্তর কিতাব দি কইমু, ধারো এক মাদ্রাসা আছে, যদি কুনু অসুবিধা অয়, তারা আমার লগে যোগাযোগ করবা, আমি তারারে দেখাই দিমু। তো যাউক, অউ যে আপনার আমরার মুসলমানি কুর্তা কিলা অইতো? কিতাবুল লেবাস বার করিয়া চাইও, মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, নাহা আনিশ শুহরাতাইন। আল্লাহর নবীয়ে দুইটা মশহুর জিনিস থাকি মানষরে নিষেধ দিছইন। কিতা কিতা? তুলুহা ওয়া কাসরুহা, কুর্তা একবারে লাম্বা অইতো না, আর একবারে কিতা অইতো না, নিমার লাখান বাট্টি অইতো না। ওয়া গালিজুহা ওয়া খাফিফুহা, একবারে ডাট্টা অইতো না, আর পাতলা অইতো না। ওয়া লাইয়িনুহা ওয়া খুশুনাতুহা, এবং একবারে মখমলর মতো মসমসা অইতো না, আর একবারে গসগসা অইতো না। ওয়ালাকিন সাদাদুন বাইনাহুমা, ওয়ালাকিন সাদাদুন বাইনাহুমা, হাযা হুয়াল মুখতারু ইনদা সাদাতিন নকশবন্দিয়া। অগু অইলো কাপড়, একবারে লম্বা না, একবারে বাট্টি না, একবারে গসগসা না, একবারে নরম না, মাঝ দরমিয়ানি। কথা আমার খেয়াল অইছে নি? অউ দুইটা হাদিস দিয়া দিলাম। কিতা দিতায় চাইতো কি গিয়া, এখন তো বুঝতো কি গিয়া। ইটা তুমারটার লাগি কইয়ার না, কইয়ার ইটা মেসাবতার লাগি। তুমি তাইন তো আম মানুষ, বেজার অইও না আম কইতে, বেজার অইবায় নি? না, তুমি তাইন কও আমরা আম মানুষ, তুমি তাইন কিতা বুঝবায় ইটা, ইটা কইয়ার মেসাব অকলর লাগি, তুমারটার লাগি না। যাউক, কিতাবর নাম কইতারার লাগিয়া, অগুনতে চাইবা, দেখবা, হুনবা, বুঝবা। তো আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূর আছলা। নবীরে নূর কইতে একটার জানো ধরিলায়, অলা না? নবীরে নূর কইতে একটার জানো ধরিলায়। তারা নূর মানইন না। নবীরে পয়লা মাটি কইছে শয়তানে। খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন। হযরত আদম আলাইহিস সালাতু ওয়াস সালাম নবী আছলা, তানে কইছে, "আল্লাহ, তুমি কইরায় তানে সইজদা করতাম, আমারে বানাইছো তুমি আগুন দিয়া, আর তানে বানাইছো মাটি দিয়া।" তো নবীরে মাটি পয়লা শয়তানে কইছে না? মাতো না। বুঝিও, বালা করি বুঝিও। হুদ্দা খালি জি অয় জি অয় কইও না, বুঝিও। হ্যাঁ, বালা করি বুঝিও। তো নবীরে পয়লাও মাটি কইছে শয়তানে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুই ফুড়ি, হযরত উসমান ইবনে আফফান রাদিয়াল্লাহু তাআলা আনহুয়ে বিয়া করছলা, এরলাগি তানে কওয়া অয় জুন্নুরাইন, দুই নূরর মালিক। নানি? নবীর ফুড়ি নূর আর নবী নূর নায় নি? ওবা, ও বেআকল। নবীর দো ফুড়িরে কওয়া অয় জুন্নুরাইন, দুই নূর, দুই নূরর মালিক অইলা উসমান। নবীর ফুড়ি নূর অইলা, নবী নূর অইলা নানি? হ্যাঁ, ভাত খাও নানি? ভাত খাও নানি? অউ যে চিল্লা চিল্লি করো। আকল কারে কয়? আকল অইলো হুয়া নূরুন ফির রাস। আকল অইলো মাথার মধ্যে একটা জিনিস, ইগু অইলো নূর। আকলরে নূর মানে, কিন্তু নবীরে নূর মানে না। হউ অনু মূলো বেড়া। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে বেরা অইলো, এর লাগিয়া শয়তানে জীবনে চাইরবার কান্দিছে। একবার কান্দিছে হিনা উলিদান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, যে সময় আল্লাহর হাবিব পয়দা অইছইন, অউ সময় ই কান্দিছে। হিনা কুবিতা, যে সময় তারে বেহেস্ত থাকি বার করি দেওয়া অইছে, অউ সময় কান্দিছে। ওয়া হিনা লুইনা, যে সময় তারে আল্লায় লানত দিছইন, অউ সময় কান্দিছে। ওয়া হিনা উনজিলাতিল ফাতিহাতু, আর যে সময় সূরা ফাতিহা নাজিল অইছে, এই চাইর সময়র মাঝে ই কান্দিছে। নবী পয়দা অইয়া কিগে কান্দিছে? কও না, অনু কইলাম, শয়তানে কান্দিছে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেদিন পয়দা অইছইন, আসমানো ফিরিস্তা অকলে খালি আপনার অনবরত খুশি করছইন। আল আনওয়ারুল মুহাম্মাদিয়া অউ কিতাবর মধ্যে আনছইন। তে খুশ অইছইন কারা? ফিরিস্তা। ও ঠিক আছে, তুমি ফিরিস্তা কইছো তো ঠিক আছে। খুশ অইছইন ফিরিস্তা, আর কান্দিছে কে? শয়তানে। অউ তো মুসলা লাগি গেছে, অউ তো বুঝাই লাইছো, আর তুমারে একটা কিতা বুঝাইতাম, আর বুঝানি লাগে নি, অউ তো বুঝ অই গেছে। হ্যাঁ, তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইয়া থাকলা নূর। আহলে সুন্নাত ওয়াল জামাতে মানে, বাকিতায় মানইন না, আর বাকি কুনু জমাত নাই অউ দুনিয়াত। ইতা আপনে সিটাফাটা ঘুরিতরা গাড়িতরা, ইতা কুনু জমাত নাই। নবীর মুখেদি বার অইছে সুন্নাত ওয়াল জামাত। وأن هذا صراطي مستقيما। নিশ্চয় আমার এই যে রাস্তা আছে, এই রাস্তাটা অইলো সহজ সরল। فاتبعوه, তুমরা অগুরে অনুসরণ করিও। ولا تتبعوا السبل, তুমরা বিভিন্ন সরল পথরে অনুসরণ করিও না। تتبعوا السبل فتفرق بكم عن سبيله। বিভিন্ন রাস্তা যদি তুমরা মানো, তে কিতা অইবো? ইগু তুমরারে ছিতরাই ফালাই দিবো। ذلكم وصاكم به لعلكم تتقون। তুমরা আল্লারে ডরাইতায়, এর লাগি আল্লায় ইখান কইতরা। অউ আয়াতরে তফসির করতে গিয়া তফসিরাতে আহমদিয়ার মধ্যে মোল্লা জিয়ন রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লায় কইছইন যে هذا صراطي مستقيما, এই রাস্তা অইলো সহজ সরল। কুনটা? বুলে, ما أنا عليه وأصحابي, আমি এবং আমার সাহাবায়ে কেরাম যে পথো আছইন, অউ পথো। আল্লার হাবিবরে কওয়া অইছে, ইয়া রাসূলুল্লাহ, আরো থুড়া ভাঙ্গিয়া আপনে কউক্কা। واستفسره عليه الصلاة والسلام فقال بالسنة والجماعة। আল্লার হাবিবর মুখেদি বার অইছে সুন্নত ওয়াল জামাত। صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم। এখন আরো বিভিন্ন জমাত অকল বার অইছে। তো প্রশ্ন কেউ করতে পারে, বুলে, "আমরার ইতা জমাতর তো নাম নাই।" বুলে, "আছে।" কিলা? বুলে, হযরত ইয়াহইয়া ইবনে শুরাইক রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়েত, তাইন ফরমান, আল্লার হাবিবে ফরমান, "ولا يزالون يخرجون حتى يخرج آخرهم مع المسيح الدجال।" বড় বড় দল যেগুন ইগুন বারই গেছইন, আরো কুটি কুটি দল অনবরত বারইবা, বারইতে বারইতে লাস্টে যেগুন রইবা, অগুনতে শয়তানর লগে মিলি যাইবা। তো বারনি বন্ধ আছে নি? বারনি বন্ধ নাই। তুমার তাইলে বুঝ দিলে ইবা অতা কইছইন, অতা কইছইন, তা কুনতা কইছইন না? বারনি বন্ধ নাই, অনবরত বারইবা। তো আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবান মোবারকেদি বার অইছে কিতা? সুন্নত ওয়াল জমাতর নাম, আর যারা ইগু লইয়া চলইন, তারারে কইন আহলে সুন্নত ওয়াল জমাত। বুলে, "আগে হুনলাম না।" বুলে, "আগে হামেশা আপনার ফেয়ার প্রাইস শো, আপনার, তারে কিতা কইন যে ন্যায্য মূল্যের দোকান, বুঝইন? ন্যায্য মূল্যের দোকান, ন্যায্য মূল্যের দোকান থাকি চিনি পাইছো, আটা পাইছো, তেল পাইছো, হাব্বুইতা পাইছো, কুনটার কুনু অসুবিধা অইছে না। বাদে দেখা গেল আরো ঠগ কয়েকে, তারাও কইতরা, তারাও ন্যায্য মূল্যের দোকান। অউ আমরা সারা মিলিয়া কইলাম, জলদি সাইনবোর্ড লাগাই না, ঠগ অকলে লইয়া যাইতরা গিয়া। অউ গিয়া 85ত আমরা কিতা করলাম, নাম দিয়া বার অইলাম না। আগে তো হামেশাউ আমরা ইতা থাকলো নি বা, আমরা মিলাদ শরীফ পড়ছি, আজানর বাদে দোয়া করছি, শিন্নি করছি, অতা করছি নি আগে? সবতা আমরার আছলো। যে সময় দেখা গেল অগুন বার অইগেছইন, ঠগ অকল বার অইয়া তারাও কিতা কররা কইতরা, আমরাও অইলাম fair price shop বা ন্যায্য মূল্যের দোকান। আমরা কইলাম, না রে, জলদি আগে ইয়ো লাগাও, সাইনবোর্ড লাগাও, নায় ঠগ অকলে বার অইয়া সারা মানুষ গুমরা করি লাইতরা। অউ গিয়া আমরা গিয়া বার করলাম আহলে সুন্নতুল জমাতরে, আপনার পোস্টার দিয়া দুনিয়াত বার করলাম। একটা অকল 85র আহলে সুন্নত, ওই বেটা নবীর আহলে সুন্নত, হুশ করি মাতিস। হুশ করি মাতিস, কার লগে মাতলে বুধবারে না নিয়ে নবীরে। আমারে তো গালিয়াও তুমরা, বেজান গালিয়াও হুনি আমি। আমারে দুই কলে মানে চিনইন, এক কলে চিনইন গালিয়াইয়া, আর এক কলে চিনইন দোয়া করিয়া। অউ দুই কলে আমারে দুই নমুনা চিনইন। আমারে তো গালিয়াও বা, আমারে বেজান দুম দি গালিয়াও, কিতা অইবো? নবীর সম্বন্ধে এমনে বেড়াছেড়া মাতিও না, মোর ভাই, ইগু নবীর জমাত। ফলা ফলা কইতা ইগু আহলে সুন্নত, আমরা কইলাম যেগে আহলে সুন্নত অইবো, আল্লার নবীর জমাত লইয়া যেগে কিতা করবো, আপনার লাড়াচাড়া করবো, ইদিক সিদিক করবো, ইগুর মুসলমানি যাইবো গিয়া, ইগুর বিয়াও যাইবো গিয়া। অউ দেখলা রে বুলে মাতিয়া বিয়া যার গিয়া, ফালা বাবার মাতিবার কাম নাই। বেটি ছুটি যারি আবর্জ করতে, হ্যাঁ? অউ রাখলা। এর লাগি এখন আর আহলে সুন্নত কইন না। এখন যারে জিগাইবা, ই কয়, "হে, আমরা আহলে সুন্নত নায়।" তুমি আহলে সুন্নতে, তুমার নাম ইগু অতদিন কানো আছলো, আর অগু লইয়া বার অইলা কেনে? মুসলমানরে বিভিন্ন গুরু গুরু করছইন আমেরিকায়, জানা রাখিও। 1967 মনো কয়, কিবা তো 68 অইলো অইবো। অউ সময় একটা পত্রিকা, এগুর নাম আছলো পয়গাম। অগুত সিআইএর একটা রিপোর্ট ধরা পড়ছে, CIA, central intelligence agency আমেরিকার। ধরা পড়িয়া তারা কইছইন মুসলমানরে ছিতরাইবার লাগি তিন পথ। আর নায় মুসলমান যুদি এখানো অইন তে শেষ অইযাইবো সারা। তিন পথ কিতা? বুলে, পয়লা অইলো মুসলমানরে মসজিদ মুখা করিতা, খালি মসজিদো রইয়া আল্লাহ আল্লাহ করতা আর কুন্তা না। এর লাগি দেখছো নি, এক গুরু এখন খালি আপনার, আইউক্কা, মসজিদো যাইগিয়া নমাজ পড়ি যাই। আইউক্কা, খালি নমাজ, খালি নমাজ, ইবা ঘুষ ঘাস খাইয়া তবাই। মিছা কইয়ার না? ঘুষ ঘাস খাইয়া তবাই, কিন্তু খালি নমাজ। এখন মুসলমানর মাঝে দুই গুরু মানুষ, একটারে মসজিদো টানিয়া নেওয়া যায় না, আর নমাজ অইলে যো, আইয়া, কইয়া হুদ্দা পেশাবো বইয়া যাইবো। শেষ। আর আরো গুরু ইতারে মসজিদ থাকি টানিয়া বার করা যায় না, তো দুই গুরু। তো তারারে মুসলমানরে নষ্ট করতে দুইটা কাম, তিন কাম করা লাগবো। পয়লা কাম অইবো, ইতারে মসজিদো আনি হারাইয়া থই দিতা, তারা তারা মসজিদ লইয়া ব্যস্ত রইতা, অন্য কুন্তা আর বুঝ পাইতা না। দুই নম্বর অইয়া থাকলো, তারার মাঝে বড় লিডার যেগু ইগুরে মারি ফালাই দিতায়, তারা বুঝ পাইতা ইগু ন্যাচারাল ডেথ বা স্বাভাবিক মৃত্যু অইছে। যেমন ভুট্টো, জুলফিকার আলী ভুট্টোরে ফাঁসি দেওয়া অইছে, ভুট্টোরে বাংলা ফাঁসি দেওয়া অইছে না, যেদিন রাষ্ট্রসংঘত জুলফিকার আলী ভুট্টোয়ে কইছইন, "Pakistan has the Islamic bomb", পাকিস্তানো ইসলামিক বমর প্রয়োজন আছে, এর বাদেউ তারে মারি ফালাই দেওয়া অইছে। নানি? অউ ভাইরা দুই নমুনার। আর তিন নম্বর অইলো তারা তারার মাঝে দরবার লাগাই দিও, তারা তারার তা লইয়া ব্যস্ত রইবা, আর তুমার বাদি ফিরিয়া চাইতা পারতা নায়। এখন যেমন লাগাইছইন ইরানে, খালি ইগুরে খালি শিয়া কইতে কইতে বাকি গুনতে হরি গেলা গিয়া, ই কিন্তু চুঙ্গা ফারিলার হাবুগুলির এখন আস্তে আস্তে আগুয়াইতরা। অউ তিন খলে সিআইএর রিপোর্ট ধরা পড়ছে। অউ বুঝ পাইও মুসলমান ছিতরিবার কারণ। বুঝ পাইছো নি? এখন বুঝছো নি? জি অয়। এর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, "لا تزال طائفة من أمتي منصورين على الحق لا يضرهم من خالفهم حتى يأتي أمر الله।" আমার উম্মত অকলর মাঝে এক গ্রুপ মানুষ সব সময় খালি আপনার সত্যর উপরে রইবা। সমস্ত মানুষ যদি তারার উপরে বিগড়ি যায়, তবুও তারারে কুন্তা করতা পারতা নায় কিয়ামত পর্যন্ত। এর লাগি আমরা আপনার ওয়াজ অইলে জানাই দেই যে, আও, আহলে সুন্নত ওয়াল জমাতর ওয়াজ অইতো, আও, তুমারে লইয়া যাইমু, ভাড়া দিমু, খাওয়াইমু, অত দেখিলাম কি, তোর খাসলে খা, না খাইলে নাই। মাত হাছা না? কইছি তো আইতে ওয়াজো আয়, তোরে কিওর ভাড়া দিতাম? মনে কইলে তোর ভাড়া দি যাইস, মনে কইলা না। لا يضرهم من خالفهم, এরার যদি বিরুদ্ধাচরণ কেউ করে, তে কুন্তা অইতো নায়, حتى يأتي أمر الله, কিয়ামত আইবো। অউ অইয়া থাকলো আহলে সুন্নত ওয়াল জামাত। কথা বুঝছো? তো আমরার এই যে দল যেগুয়া, আমরার এগু দল নায়, আমরার এগুর নাম অইলো এতেকাদ, এগুর নাম অইলো আহলে সুন্নত। আমরা কেউরে গালাগালি করি না। তুমি তবলিগ টাবলিগ ইতারে দুম দি গালিয়াও, ইমান যাইতো না, কিন্তু গালিয়াইও না। আহলে সুন্নতরে গালিয়াও তে ইমান যাইবো গিয়া, বুঝাইছো নি, অনো তো মামলত আছে না। জি? তুমি তো হুদ্দা হুদ্দা উবাইতাছো, কুন্তা না। আল্লার নবীর দলরে গালিয়াইলে তুমার ইমান যাইবো, তুমারে গালিয়াইলে ইমান উমান কুন্তা যাইতো নায়। তো আমি মাত ধরিলাম, কইলাম, আল্লার হাবিব, এরে হুনো, তুমার তান দেশো আইলে আমারে ওয়াজ করে না, আমার দেশো আমারে ওয়াজ করায় না, কাইলউ আসলাম যে তুমার তান থাকি পাঁচ অক্ত মানুষ অইবা। আমি গেছি, থুড়া সময় মানুষ বেশ দেখিয়া থুড়া অতর করিয়া দোয়া করিয়া আইছি। তুমার তান ইতা তাই আনলে ওয়াজ করিয়া লাগিয়া, ইতা বন লাগাই দিছে। বুঝছো নি? তুমার তান বনো হারাই দিছো, ইতা কইয়া, বইতা কইয়া। অউ গিয়া এর লাগি কইয়া। আচ্ছা, কত ওয়াজ করছি, আখতা মনো অইছে। কালই আজি আমারে দুস্ত না কিতা। বাক্কা মানুষ সাক্ষী আছে। আমার গাট্টা লুতু আমি গালিতাম, বুলে, "খালি যা বড় অইছর, তাজা অইছর, কুনু ব্যাং নাই।" অউ ইতায় আমারে মায়া করতা, ইতা মরি গেছইন, অতার লাগি থুড়া দোয়া করিলাই, সবে বিসমিল্লাহ সহিত তিনবার কুল হু আল্লাহ পড়ো। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. الفاتحة. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. আপনারা সবর মুর্দা অকলর লাগি দোয়া অইবো। آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরার মা বাপরে মাফ করি দেও, আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরার মুর্শিদর দরজারে বুলন্দ করি দেও, আল্লাহ, আমরা যত আত বাড়াইছি, আমরার নয়া পুরানা মুর্দা অকলরে মাফ করি দেও, খাস করি আমরার মা বাপরে মাফ করি দেও। আল্লাহ আরহামুর রাহিমিন, পড়াশোনা আলাইন্তর সওয়াব তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহে তৈয়বাত পৌঁছাই দিও। আল্লাহ, তুমার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকি লইয়া আইজ পর্যন্ত যত মুমিন মুমিনা অকল মাটির তলে হামাই গেছইন, আল্লাহ, তারার রুহর উপরে সওয়াব খানাইন পৌঁছাই দিও আল্লাহ, খালই আজির রুহর উপরে পৌঁছাই দিও আল্লাহ, লুতু মিয়ার রুহর উপরে পৌঁছাই দিও মাবুদ। আল্লাহ, ই আতরাফর যত মুর্দা অকল আছইন আল্লাহ, ইতা বউততা আছইন, আমার লগে মায়া আছে মাবুদ, আব্বুর নাম জানিয়ার না। আল্লাহ, খুঁজিয়ার তারার কবর খানাইন্তরে বেহেশতর বাগিচা বানাই দিও। আল্লাহ, ই মজলিস অইবার লাগি যেগুনতে পয়সা কড়ি দিছইন, সাহায্য করছইন, আল্লাহ, ইতারে দুনিয়া আখেরাতে সাহায্য করিও। আল্লাহ, ইতারে বিপদ আপদ থাকি উদ্ধার করিও। আল্লাহ, ইতারে বেমার আজার থাকি মুক্তি দিও। আল্লাহ, ফজল গুরে মাফ করি দেও, হিত শহীদ রে বা, তবু আল্লাহ, তার দরজারে বুলন্দ করি দেও। اللهم صل على سيدنا محمد صلاة الرضا ورضا عن أصحاب الرضا رضا. শেষ করছি না, আবো আছি। হ্যাঁ? তো মাত তুলিছিলাম যে বালা করি আলিম অকলে বুঝিও, আর সবটা বেড়া তুমিতাইন লাগাও। মৌ, মৌ, মৌ দেখছো নি? মৌ চিনো নি? জানা রাখিও, হযরত আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, কিয়ামতর সর্বপ্রথম আলামত অইয়া থাকবো আপনার মৌ দুনিয়া থাকি উঠি যাইবো। এখন তো উঠি যার না নি, মৌ কমি যার। মাতো না? কমি যার। অগু কিয়ামতর পয়লা আলামত। হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তে অউ যে মৌ, অউ মৌ ইগু আব্বু বেমারো কাম আয় না নি? সব বেমারো কাম আয়। আল্লার হাবিবে ফরমাইন, মৌ অইলো সব বেমারর দোয়াই, একমাত্র মউত বাদে। মউত আইলে আর মৌয়ে কাম আয় না। না নি? মউত বাদে সব বেমারর কাম আয়। তো আপনার এই যে মৌ, ই মৌ ইগু বড় পাক। বুলে, আমরা দেখি হেরে হেরে পেশাব আলো বইন মৌ, বইন না। দেখছলায়? তে অগু অইলো হায়াতুল হায়ওয়ানিল কুবরা কিতাবর মধ্যে আল্লামা কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে এই যে মৌ যেগু আছে, ই মৌ যেগু পেশাব আলো বয়, ই মৌরে বাকি মৌয়ে গিয়া তার হিনো বইতে দেইন না, মারিয়া ফালাই দেইন। কথা বুঝছইন? এর লাগি মৌটা অইলো বড় পাক। ইয়ো ইয়ো বও না, ফাঁক মারিয়া বও না, ভাল লাগে দেখতে। কবার কইয়ার, আমার আধা ওয়াজ তো খালি সিধা অইয়া বও না কইতে কইতে কইতে। অইবো, অইবো, অইবো। সুন্দর অইয়া বও, ফাঁক মারিয়া বও, ভাল লাগে দেখতে। তো এই যে মৌ, ই মৌ খাইয়া মানুষ বাঁচইন, জানা রাখিও, ডিমো যে ভিটামিন নাই, গুস্তো যে ভিটামিন নাই, দুধো যে ভিটামিন নাই, অগু মৌত আছে, vitamin A, B, C, D, K, সবটা কিন্তু মৌত আছে। মৌ অলা বালা, হ্যাঁ, আপনার মিঠা খাইলে সুগার বাড়ে, কিন্তু এই যে আমরার কবিরাজি যে দোয়াই যেতা কবিরাজ অকল, তারা কইছইন মৌয়ে বাড়ে না, খাজুরে আবার বাড়ে। খাজুর কইতে মনো অইছে, অউ তো রোজা মাস আর খাজুর দি ইফতার করা অইলো মোস্তাহাব। যদি খাজুর পাও না, তে যে কুনু মিঠা জিনিস দি করিও। ই মিষ্টি যেটা, এরপরে লবঙ্গ সবঙ্গ ইটা না, আগুন দি যেটা পাক করইন ইটা না, এমনে ন্যাচারাল মিষ্টি যেগু, যেটা ফল অগু দি করিও। খবরদার কলা খাইও না, কারণ খালি পেটো কলা খাইলে মারাও যাইতা পারো। এর লাগি কুনটা পাও না, পানি দিয়া করিও, বাস অউ শেষ না নি? পানি দিয়া অইলে অইবো। আর বাজারো বেশ ইফতার করিও না, হুদ্দা গিয়া কইবো, "ও, হগল্লিত করিলে ইতরা কইয়া কইলা খাও, বাদে দেখা গেল নাই।" অউ এর লাগি ইফতারর সময় তোর জামাই বাজারো ইফতার করিও না, বাড়িত করিও। এক। দুই নম্বর, ইফতারর বাদেও তো লাগাইলা তুমার লুক্কা। না, ইগুর বাদে লাগাও। ইগু নমাজ উমাজ পড়িয়া লাগাও, অত বিল দাঁড়িতে আবার 4-5 মিনিট পারবায় না। অউ নমাজ উমাজ পড়িয়া তুমার লুক্কা লাগাও, আপত্তি নাই। কথা বুঝছো নি? তো যাউক, খাজুর দি ইফতার করা মোস্তাহাব কেনে? বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানানির বাদে যে মাটি উফরিছিল, অউ মাটি দিয়া খাজুররে বানানি অইছে, এর লাগি আল্লাহর হাবিবে ফরমাইন, "খাজুর তুমরার ফুফু।" মাত বুঝছো? এর লাগি খাজুর দিয়া খায়, খাজুর আর জমজমর পানি। আমি 99 হজো গেছলাম, তো শিলচরর এজেন্টরে লইয়া জিওত যাওয়া পড়লো হসপিটাল, নূর হসপিটালো গেলাম। তো গিয়া লইলো কিতা পাইতাম, অউ ওটা পানি এক বোতল আছে তো আছে, আর খাজুর কয়গু আনি খাইয়া আস্তা রাইত গেছে গিয়া, কুনু কুন্তা অইছে না। খাজুরে আর জমজমর পানি খাইলিলে আর কুন্তা অয় না। আমার কথা খেয়াল অইছে নি? বুঝছো নি ওরা? জমজমর পানি খাইতে উবাইয়া খাইও। কারণ উবানির তাজিম বেশি না নি? যেগুর দাম বেশি, এগুর লাগি উবাইতায় না নি? এর লাগিয়া জমজমর পানি খাইতে উবাইয়া খাইও, কারণে মিলাদ শরীফ পড়িতে উবাইয়া পড়িও। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খাজুরে আর মুমিনে এক জাত, একবারে এক জাত। ইতার মাত নি, কিলা? মুমিনর কুনু জিনিস বেকার যায় না। ঘুমায়ও যুদি এবাদত, ভাত খায় এবাদত, পেশাব করে তে এবাদত, পায়খানা করে তে এবাদত। পেশাব পায়খানা করতে বাম সাইডে দিয়া থুড়া খেজা মারি বওয়া অইলো মোস্তাহাব, জানা রাখিও, বাম সাইডে দি থুড়া এমনে লইয়া বইতো। হ্যাঁ, উবাইয়া পেশাব করা বালা না বইয়া বালা? কইতরা বইয়া পেশাব করা বালা। উবাইয়া পেশাব করলে সারা পেশাব ছাকিয়া বার অয় না, কিন্তু বইয়া পেশাব করলে অউ যে আপনার কিডনির মাঝে চাপ পড়ে, যা পেশাব আছে সারা বার অই যায়। খেয়াল অইছে? তো আপনার এই যে মুসলমানর কাম সবটা অইলো এবাদত, কিন্তু এবাদত ছাড়া অইন্য কুন্তা নাই। যেলা খাজুর গাছর প্রত্যেকটা কামো লাগে, কিলা? বুলে খাজুরর পাত্তা দিয়া ঘর ছানি দেইন, এখন কিবার তাইন বড় মানুষ অইগেছইন রে বা, নবীয়ে দোয়া করলা। হ্যাঁ, তে তেমন ওটা করলা। আগে তো ইলা আছলা না। আমার সাহেব হজো গেছইন 67 ইংরেজিত। অয়, 67ত। আইয়া কইছইন, 5 লিটারি জারিকেল দিয়া এক পানি দিছে। মুআল্লিমে দিয়া কইছে, "হাজি সাব, এক হাপ্তা।" এখন খালি বাইয়া যার পানি। তো ইটা তো আল্লার নবীর দোয়ায়। হ্যাঁ, সোনার পাহাড় একবার অইছে, পানি। তো আইজ আর খাইলে তাইলে বড় মানুষ অইলা। তে খাজুরর পাত্তা দিয়া কিতা অয়? ছাল অয়, না? খাজুরর ডাল যেগু ইগু জ্বালাইয়া তো লাকড়ি অয় না নি? খাজুরর ডালর ভিতরে এক জাত হলদিয়া মুখা থাকে, ইটা দি বলিয়া রশি বলইন না নি? খাজুর খাইয়া মানুষ বাঁচইন না নি? খাজুরর বিচি খাইয়া উট বাঁচইন না নি? সবটা কামো লাগলো নি? রইলো খাজুরর জড় যেগু আছে, অগুরে বালা করিয়া চাইরোদার চাকাইয়া এগুর মাঝে তারা এক জাত মিডিও বানাইন, শরবত বানাইন, অউ অগু খাইন। তো সবটা কামো লাগলো, লাগলো না? দরুও অইলো, হতা অইলো, হতা সব মুমিনরও অলা। পেশাব করলেও সওয়াব আছে, পায়খানা করলেও সওয়াব আছে, ভাত খাইলেও সওয়াব আছে। আপনার অউ রোজা মাস আইছে, কেউ যুদি কিছু বেশ করি খায়, এমনে তো খাইন না, আমরার ইতার লাখান ইলা গালিও না, ইলা আশ আর কুনুখান না। ইয়া আল্লাহ, অত আইতা পারে না, আমার ডর মানে। তো হাঞ্জাওয়ালা তো দুম দি খাইন না। জি? আল্লায় কইছইন, "আচ্ছা, কিতা করমু? খাও, মাজুগু রাখরায়।" এর লাগি কইছইন, "তেরাবি 20 রাকাত পড়িও তো খালি উঠ বইস করতে করতে যেগুন খাইছলায়, অগুন জাল লই লইবো।" এর লাগিয়া তেরাবি নামাজ 20 রাকাত। না, সারাদিন আর রোজা রাখিয়া 20 রাকাত তেরাবি। অউ কইছইন, অগুন জাগা লইতো এর লাগিয়া। তো সারা দিন খাইন না ওরা দিতা। বেজান খাও, ফাওকা শাহওয়া, তুমার অইগেছে, এর উপরে খাওয়া মকরু। রোজা মাস দুম দিয়া খাইও, আর মনো করিও রোজা রাখতাম কুনু অসুবিধা নাই, সওয়াব পাইবায়। সাল্লাল্লাহু আলা ওয়া আলাইহি ওয়া সাল্লাম। সাল্লাল্লাহু আলাইহি। তো আমার ভাই অকল, আমি মাত তুলিলাম নবী নূর, নূরুল আনোয়ার কিতাব অউ মাদ্রাসাত পড়া অয়, কইও তারারে বার করি চাইতা। আকল কারে কয়? আকলর তারিফ লেখছইন, হুয়া নূরুন ফির রাসে, মাথার মধ্যে এক নূর যেগু অগুরে কইন আকল। এরে আকলরে নূর মানে, নবীরে নূর মানে না, কইছইন, ইলা বেওকুফ আর জমিনো আছে না? আছে নি? হযরত আমিনা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, আমার পেট থাকিয়া যে সময় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইলা, ওই সময় আপনার পূব আর পশ্চিম সারা ফর্সা অইগেছে। কটাইয়ে কইলো, তাইন আমরার লাখান মানুষ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পেশাবও পাক, পায়খানাও পাক, তান রক্তও পাক। হযরত আবু তায়বা রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী আছলা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তাইন কিতা করছইন, পেশাব খাইলাইছইন, কেউ কেউ কইছইন রক্ত খাইছইন। হযরত আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহু শিঙ্গা লাগাইয়া আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খুন মোবারক খাইছইন। খাওয়ার বাদে তানে জিগানি অইছে, "তুমি খাইলায় কিতা বুঝ পাইলায়?" বুলে, "মৌ থাকি বেশি মিঠা এবং জাফরান থাকি আরো বেশি সুগন্ধি।" হযরত উম্মে হারাম বিনতে মিলহান রাদিয়াল্লাহু তাআলা আনহা একজন আছলা, আল্লাহর হাবিবে একদিন পেশাব করিয়া তানে কইছইন, "তুমি ফালাইয়াও নে।" তাইন পথো গেছইন, গিয়া কইলা, "রে নবীর পেশাব ফালাইতাম, খামনে খাইলিতাম।" তাইন খাইলাইছইন, ঘুরিয়া আইয়া আল্লাহর নবীয়ে জিগাইলা, "পেশাব কিতা করছো?" বুলে, "ইয়া রাসূলুল্লাহ, আমি খাইলাইছি।" বুলে, "আমি নবীর পেশাব যার পেটো আছে, ই পেটরে আল্লাহর লাগি দুজখো জ্বালানি হারাম।" উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত এক সাহাবী একজনে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পায়খানা করার বাদে গিয়া হামাইছইন বুলে, তান সবতার বর্ণনা পাওয়া যায়, পায়খানার পাওয়া যায় না, দেখতাম গিয়া পাইন না, খালি দলা, আর ইটা থাকি খালি মিশক আর আম্বরর খুশবু বারর, অগুন লইয়া তাইন জেবো করি আইছইন। আবার বাদে প্রত্যেক জুম্মার দিন অগুন লইয়া জেবো করি লইয়া যাইতা, আবার বাদে আস্তা মসজিদ মিশক আর আম্বরর গন্ধে ভরি যাইতো।